한해를 보내고 새해를 맞이하는 주말이 되겠는데요. 자세한 주말 날씨 알아보겠습니다. 네, 올해 마지막 날인 토요일과 새해 첫날인 일요일, 큰 추위는 없겠습니다. 토요일 아침까지 중부와 전북, 경북 내륙에 눈이 조금 날리고 영하권 추위 보이지만 낮부터 기온이 더 올라서 일요일은 추위가 주춤하겠습니다. 새해 첫날인 일요일 해돋이를 볼 수 있을지 궁금하실 텐데요. 동해안 등 동쪽 지역은 대체로 맑아서 해넘이와 해돋이를 모두 선명하게 볼 수 있겠고 서쪽 지역은 낮은 구름 사이로 해를 볼 수 있겠는데요. 서울은 7시 47분에 개묘년 첫해 일출을 보실 수 있겠습니다. 다만 국내 대기 흐름이 좋지 않은 데다가 주말 동안 국외 미세먼지까지 더해지면서 공기가 더 탁해지겠습니다. 고농도의 미세먼지가 전국적으로 기승을 부릴 것으로 보입니다. 다음 주는 맑고 평년 수준의 추위가 지속되겠습니다. 이상 주말 날씨였습니다.